우리 친구들, 옆에는 큰 퍼즐판이 있고 앞에는 9개의 퍼즐 조각들이 있어요. 퍼즐 뒷면엔 OX 퀴즈가 있고 우리 친구들이 행동으로 보여줘야 되는 것들이 있습니다. 우리 친구들이 퍼즐을 골라서 선생님한테 주면 선생님이 퀴즈를 낼 거예요. 우리 친구들이 퀴즈를 마치고 여기 있는 퍼즐판에 하나씩 붙여서 완성하면 됩니다. 우리 친구들 게임 시작할 준비 됐나요? 출발! 우와, 누가 먼저 해볼까? 저요. 와, 좋아요. 1번 우리 친구 골라주세요. 네, 앞에 보고 위층에서 아이들이 뛰어 아래층에 시끄러운 소리가 들려요. 네 글자로 무엇이라고 하나요? 층간소음. 맞았나요? 네. 와, 너무 잘해줬어요. 박수! 자, 우리 친구 붙여주세요. 자, 이제 두 번째 친구 누가 할까요? 앞에 있는 남자친구 나와주세요. 앞에 보세요. 오, 얘들아, OX 퀴즈예요. 큰 소리가 나는 악기는 낮에 연주해요. OX. 하나, 둘, 셋. O일까요? X일까요? X일까요? 오, 정답은 O입니다. 자, 큰 소리가 나는 악기는 낮에 연주해요. 오예요. 자, 우리 친구 너무 잘해주었습니다. 잘했어요. 자, 이번에는 세 번째 친구. 여기 친구 나와주세요. 앞으로 보세요. 오, 또 OX 퀴즈예요. 큰 소리로 한밤중에 노래를 불러요. OX. 하나, 둘, 셋. X. 맞았나요? 네. 맞았습니다. 큰 소리로 밤중에 노래를 부르면 될까요? 안 될까요? 안 돼요. 아, 맞아요. 안 돼요. 너무 잘해줬습니다. 박수! 자, 이제 붙여주세요. 네 번째 친구, 어떤 친구가 할까요? 저요. 나오세요. 자, OX 퀴즈입니다. 층간소음을 줄이기 위해서 나는 슬리퍼를 신어요. 하나, 둘, 셋. 오. 동그라미 맞나요? 네. 우와, 잘해줬습니다. 박수! 붙여주세요. 자, 이제 다섯 번째 친구 갈게요. 하나, 둘, 셋. 누가 할까요? 저요. 와, 저기 멋쟁이 남자친구 나와주세요. 앞에 친구들 보고 서주세요. 문제 냅니다. 또 OX 퀴즈네요. 층간소음을 줄이기 위해서 문을 살살 닫아요. OX. 하나, 둘, 셋. 오. 맞나요? 네. 잘해줬습니다. 박수! 자, 이제 붙여줄까요? 잘했어요. 자리에 들어가 보세요. 우리 친구들 너무 잘했어요. 우리 친구들 완성된 퍼즐을 같이 봐볼까요? 네. 자, 이 그림은 층간소음의 피해예요. 근데 얘들아, 아침, 점심, 저녁, 밤 언제인가요? 밤. 밤이에요. 맞아요. 밤에는 뭐 하는 시간이에요? 잠자는 맞아요. 사람들이 잠을 자거나 쉬는 시간이에요. 근데 얘들아, 여기 봐봐. 2층 사람들은 지금 무엇을 하고 있나요? 피아노, 청소기, 자동차.
피아노를 쿵쾅쿵쾅 치고 있고 청소기를 돌리고 자동차를 타고 있네요. 자, 우리 친구들 그럼 아래층 사람들은 지금 어떤 표정을 짓고 있나요? 짜증나죠. 맞아요. 너무 속상하고 시끄럽고 짜증이 나는 표정이에요. 그쵸? 자, 그러면 이런 피해를 줄이기 위해서 우리는 어떤 행동을 하면 좋을까요? 피아노는 밤에 치지 말고 낮에 쳐요. 피아노는 밤에 치지 말고 낮에 쳐요. 그리고 청소기는 낮에만 해요. 청소기는 낮에만 돌려요. 맞아요. 그럼 자동차는 집에서 타지 않아요. 자동차는 집에서 타지 않아요. 우와, 너무 잘 알고 있네요. 그러면 피해를 줄이기 위해서 또 어떤 말을 해주면 좋을까요? 밤에는 TV 소리를 줄여요. 밤에는 TV 소리를 줄여주세요. 좋아요. 또 악기들은 낮에 해요. 악기 연주는 낮에 해주세요. 좋아요. 또 청소기는 아침에 해요. 청소기는 아침에 돌려주세요. 와, 우리 친구들 정말 잘 알고 있네요. 그리고 저녁 7시 이후에는 조용히 할게요 라고 이야기해주면 더 좋을 것 같아요. 그쵸? 네. 우리 친구들, 그럼 이웃을 배려하는 행동으로 우리 친구들은 어떤 것을 할 수 있나요? 저녁 7시 이후부터는 조용히 할 거예요. 저녁 7시 이후부터는 조용히 할 거예요. 또 집에서는 악기를 하지 않을 거예요. 집에서 밤늦게 악기 연주를 하지 않을 거예요. 또 7시 이후에는 뛰지 않아요. 7시 이후에는 뛰지 않을 거예요. 우와, 멋져요. 또 8시나 9시에는 장난감을 땅에 부딪히거나 크게 던지지 않아요. 와, 우리 친구가 장난감을 세게 부딪히거나 큰 소리 내지 않는다고 했어요. 와, 우리 친구들 너무 잘 알고 있네요. 우리 친구들 정말 대단해요.